코골이 심하면 생기는 질병. 코 고는 거 단순히 피곤해서 그런 거 아니냐고요? 그 생각 위험할 수 있습니다. 코골이는 단순한 소리가 아니라 몸이 보내는 구조적인 경고일 수 있어요. 일수면 무호흡증. 잠자는 동안 호흡이 멈췄다 이어지면 뇌와 심장이 산소 부족을 겪습니다. 졸음 운전, 두통, 집중력 저하도 나타날 수 있어요. 이 고혈압. 수면 중 호흡이 불안정하면 혈압이 올라가고 조절이 어려워집니다. 3. 심장질환. 심방세동, 심부전 위험이 증가합니다. 특히 심하게 숨을 헐떡이며 코를 골면 주의해야 해요. 4. 뇌졸중 위험 증가. 산소 부족과 혈압 상승이 반복되면 혈관이 망가질 수 있습니다. 코골이가 심해졌다면 방치하지 마세요. 수면다원 검사 한번 받아보는 걸 추천드립니다.